އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިޤްރާ ކްލަބްގެ މުޅިން އާ އެޕިސޯޑެއް ބަލަމުންދާ ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް މަރުޙަބާ ކިޔަމުން، އިޤްރާ ކްލަބްގެ މި އެޕިސޯޑާ އެކީގަވެސް މި ބައްދަލުކޮށްލީ. މި އެޕިސޯޑްގަ ފުރަތަމަ މި އަހާލަން ބޭނުންވަނީ ތިކުދިން އީދަށް ކިހާ ވަރަކަށް ތައްޔާރުވެއްޖެހޭ؟ އީދު ވަރަށް ކައިރިވެއްޖެ ދޯ؟ އެހެންވީމަ އީދަށް ހެދުން ވެސް ހޯދަން ޖެހޭނެ ނޫން؟ ފައިވާނާ ބޫޓާ އަދި ކޮބާ އީދު ގިފްޓްތައް ދޯ؟ އީދު ހަދިޔާތައް ވެސް ހަދަން ޖެހޭނެ ނޫން؟ އެހެންވީމަ ތިކުދިން ތައްޔާރުތަ މިހާރު؟ މި އުއްމީދު ކުރަނީ ތިކުދިން ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ތިބި ކަމަށް އިނގޭ. އެހެންވީމަ އީދާ ގުޅޭ ވާހަކައެއް މިއަދު މި ގެނެސްދެނީ އިނގޭ. މީގަ މިއުޅޭ އަންހެން ކުއްޖެއް އޭނަ އީދަށް މި ތައްޔާރުވާ ތައްޔާރުވުން މި ފެނިގެން ދަނީ. ވަރަށް ރީތި ކުރެހުންތަކެއް އެބަހުރި މި ވާހަކައިގަ އިނގޭ. ފެމިލީއާ އެކީގަ ބައްދަލު ކުރާ ތަނާ، ގިފްޓުތައް ހަދާ ތަނާ، ދެން ބޮކިފަތިތައް ދަމާ، މާލޭގަ ވެސް ތިކުދިންނަށް ފެންނަ ރަށްރަށުގަ ވެސް ދޯ، ގަސްތަކާ، ޕާކުތަކާ ވަރަށް ރީތިކޮށްލާ ފުރޭނުން ބޮކި، އެކި އެކި ކުލަ ކުލައިގެ ބޮކިތަކުން ދޯ. އެގޮތަށް ވަރަށް ރީތިކޮށްފަ ހުންނަތަން، ދެން ގިފްޓް ޕެކްތައް ހަދާފަ ހުންނަތަން. ތިކުދިން ކިހާ ވަރަކަށް ގިފްޓު ހަދަނީ؟ ފެމިލީ ކުދިންނަށް ގެންގޮސްދޭންތަ، ރައްޓެހިންނަށް ގެންގޮސްދޭންތަ އީދު ހަދިޔާ؟ ގެންދަން ވާނެ އިނގޭ. މިގޮތަށް ވަރަށް ރީތި ގިފްޓްތަކެއް އެބަހުރި، މިޓާޔާ، ޗޮކްލެޓާ، އެކަހަލަ ބައިވަރު އެއްޗެހި އަޅާފަ ހުރި އިނގޭ. މި ފޮތުގަ މި ގިނައިން ކިޔާދީފަ މިހިރީ އީދުގަ ކިހިނެއްކަން ކަންކަން ކުރަނީ. ދެން އޭނަ މި ކުއްޖާ ނަމާދުކޮށްގެން މި ފެމިލީއާ އެކީގަ އުޅޭ ތަނާ، މިކަހަލަ އީދަށް ތައްޔާރުވާން ކައްކާ ވާހަކަޔާ، މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް އިނގޭ މި ފޮތުގަ މިހިރީ ވަރަށް ރީތި ކުރެހުންތަކާ އެކީ. އެހެންވީމަ ތިކުދިން އީދަށް ތައްޔާރު ވޭތޯ ބަލާލަން. މި އީދަށް ތައްޔާރުވާން ބޭނުންވާ ކަމުގަ ވާނަމަ މި ފޮތް ކިޔާލަން ހަމަ ވަރަށް ރަނގަޅު އިނގޭ. އޭރަށް ތިކުދިންނަށް މި އައިޑިއާ އަންނާނެ ކިހިނެއްކަން އީދު ގިފްޓްތައް ހަދާނީ ވެސް، އީދަށް ކުރެވޭނީ ކޮންކޮން ކަންތައްތަކެއްކަން ވެސް މި ފޮތުން ތިކުދިންނަށް އެނގިގެން ދާނެ އިނގޭ. އެހެންވީމާ މީގެ ބޮޑަށް މި ބާރުއަޅަނީ އީދުގަ ތިކުދިން ކިހާ ވަރަކަށް އާއިލާޔާ އެކީގަ ހޭދަކުރަން ޖެހޭކަން، ރައްޓެހިންނަށް އީދު މުބާރަކް ކިޔަން ޖެހޭކަން، އަހަރުމެން މުސްލިމުން ފާހަގަ ކުރަން ޖެހެނީ ދެ ދުވަސްކަން، އެއީ ފިތުރު އީދާ އަޟްޙާ އީދުކަން. އެހެންވީމަ މި ދެ ދުވަހު ވަރަށް ބޮޑަށް މި ކުލަގަދަކޮށް ފާހަގަ ކުރަން ޖެހޭނެ، އެކަމަކު އިސްލާމް ދީނުގަ އެ އޮންނަ ގޮތަށޭ އިނގޭ. އެހެންވީމަ މި ފޮތް ތިކުދިން ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަވެސް ހަމަ ގައުމީ ކުތުބުޚާނާއަށް ދިޔައިމަ ތިކުދިންނަށް މި ފޮތް ލިބިގެންދާނެ. އެހެންވީމަ އީދަށް ތައްޔާރުވާނެ ކަމަށް އުއްމީދު ކުރަމުން މިހާ ހިސާބުން މި އެޕިސޯޑް ވެސް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.